บ่คิดว่าสิเกิดดราม่าวันเกิดลูกสาวเนาะค่ะ คือมื้อนี้นะคะ พวกเฮาพากันจัดฉลองวันเกิดพี่ริชานะคะ ครบรอบ 12 ปี นางกะรีเควสต์นะคะ อยากกินเทปปันยากินะคะ ด้วยความที่สามีกะจะวุ่นๆนะคะ ช่วงคริสต์มาสของงานนะคะ สามีก็เลยต้องบินบ่อยแหน่จักหน่อยนะคะ มาดามเพิร์ดก็เลยว่าพวกเฮาจัดก่อนนะคะ แล้วกะพวกเฮากะจองร้านอาหารนะคะ สไตล์การกินของเทปปันยากิก็จะเป็นสไตล์แบบเชฟเทเบิลนะคะทุกคน พวกเฮาจองมา แต่ว่านะคะทุกคน กะมีคนคอมเมนต์นะคะ ว่ามาดามเพิร์ดบ่ครีเอทในการเฮ็ดคลิป บ่สร้างสรรค์ แล้วกะบ่เหมาะสมนะคะ อันนี้มาดามเพิร์ดบ่ได้เครียดนะคะทุกคน เวลามีคนติชมหรือว่าอิหยังก็ตามนะคะ มาดามเพิร์ดจะมองเจ้าของแล้วกะเอากลับไปปรับปรุงนะคะ มาดามเพิร์ดค่อนข้างที่จะมีปัญหาตลอดเลยนะคะ เวลาเฮ็ดเพจนะคะ คนมักจะเข้ามาคอมเมนต์ติเตียนนะคะ ในการกินของมาดามเพิร์ด หรือว่าการทำคลิปนี้ มาดามเพิร์ดกลับไปมองเจ้าของนะคะ ต้องบอกไว้ก่อนนะคะ สไตล์การกิน การใช้ชีวิตของแต่ละคนมันบ่คือกันนะคะ อันใดที่แฟนเพจนะคะ บอกให้ปรับปรุง มาดามเพิร์ดกะปรับปรุงค่ะทุกคน คือร้านมันเป็นเทปปันยากินะคะ ร้านเขากะจะครีเอทให้คนที่มากินนะคะ ลูกค้านะคะ มีความสนุกสนานนะคะ ผู้ใดบ่มักนั่งกินเป็นโต๊ะแบบนี้ เขากะไปนั่งกินโต๊ะธรรมดานะคะ แต่ด้วยความว่าลูกสาวอยากเล่น อยากรีเควสต์นะคะ สนุกสนานของวันเกิดของเขานะคะ มาดามเพิร์ดกะถ่ายภาพบรรยากาศมาให้เบิ่งนะคะ ส่วนตัวแล้วนะคะ มาดามเพิร์ดว่าเป็นการเพิ่มอรรถรสในการกินนะคะ เป็นการใช้เวลากับครอบครัวนะคะ สนุกสนาน เฮ็ดให้มีเสียงหัวเราะ แล้วกะความบันเทิงนะคะทุกคน แล้วกะเชฟกะเป็นคนที่เอนเตอร์เทนทุกคนนะคะ ทุกคนที่เข้ามากินเทปปันยากิรู้แล้วล่ะค่ะทุกคนว่ามันเป็นการแสดงแบบใดนะคะ เป็นการสร้างเสียงหัวเราะนะคะ ภาพที่จะออกมาก็คือเป็นการที่เขาโยนอาหารให้กินนะคะ เป็นการสร้างความบันเทิงนะคะ มาดามเพิร์ดกะเห็นรอยยิ้มของลูกนะคะ โคตรมีความสุขเลยนะคะทุกคน แต่ว่าอันที่ว่าผู้ใดจะว่าบ่เหมาะสมนะคะ กินเหมือนอิหยังกะแล้วแต่ความคิดเห็นนะคะ เพราะว่าทุกคนมีสิทธิ์คิดเห็นได้นั่นล่ะค่ะทุกคน มาดามเพิร์ดว่ามันเป็นสไตล์ของร้านเขานะคะ เพราะว่าคอนเซปต์ของแต่ละร้าน การเสิร์ฟ การบริการนะคะ มันกะบ่คือกันนะคะ พวกมาดามเพิร์ดแล้วนะคะ กะมักลองกินอาหารแปลกๆใหม่ๆนะคะ อาหารร้านใดที่แบบว่าเชฟเทเบิล หรือการสร้างความบันเทิงที่ว่าเด็กน้อยเข้าได้นะคะ พวกเฮากะอยากมีส่วนร่วมกับลูกๆนะคะ บางร้านเด็กเข้าบ่ได้นะคะ พวกเฮากะบ่ไปนะคะ ต่างความคิดต่างมุมมองล่ะค่ะ มาดามเพิร์ดกะอยากเสนอในแบบของเจ้าของนะคะ เพิ่นกะบอกว่าเพิ่นบ่ได้ติดตามมาดามเพิร์ดดอกค่ะ แต่ว่ากะบ่เป็นหยังนะคะ บ่มักบ่ชอบกะบ่เป็นหยังค่ะ คอมเมนต์ติเตียนกันได้นะคะ อันใดที่เฮาปรับปรุงได้เฮากะปรับปรุงนะคะ แต่ส่วนตัวแล้วมาดามเพิร์ดว่าสนุกสนานแล้วกะเป็นสีสันของการกินข้าวล่ะค่ะทุกคน บ่มีอิหยังหลายดอกค่ะ